ต่อนี้ไปขอเจิญฮับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งตาเข็บ ตำบลงาน อำเภอสันทราย จังหวัดเชียงใหม่ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังองค์สมเด็จพระผู้มีพระภาคเจ้า พระองค์นั้นผู้ตรัสรู้ชอบได้โดยพระองค์เอง พร้อมกับทั้งพระสัทธรรมคำสอน และพระอริยสงฆ์สาวก ขององค์สมเด็จพระผู้มีพระภาคเจ้าพระองค์นั้นด้วยเศียรเกล้า และขอถวายความเคารพ นบนอบน้อม ไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ตี้ฮับฟังธรรมะ ยามเย็นยามแลง ทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ในนามคณะสงฆ์จังหวัดเชียงใหม่ และคณะสงฆ์อำเภอสันทราย โดยความเมตตาธรรมจากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้มาด้วยดี วันนี้โยมป้อโยมแม่ ก็ถือว่าเป๋นวันตกแต่งดาตี้เฮาฮู้ๆ กั๋นอยู่ แล้ววันพูกนี้ก็เป๋นวันอาสาฬหปูจาบุญมี ตี้ตางบ้านเฮานั้นเรียกว่าวันเข้าพรรษาของฆราวาส ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ตี้ฮับฟังอยู่อาจจะตกแต่งดา ก่ำลังเตรียมครัว ตี้จะมาวัดมาวา ตานขันข้าว ทำบุญใส่บาตร วันพรุ่งนี้ ก่อนตี้จะออกจากบ้านจากจองวันพรุ่งนี้ก็จะบ่ลืม เขาว่าหน้ากากอนามัยหรือว่าแมสก์ ตลอดจ๋นเถิงเจลล้างมือ หื้อเฮานั้นได้เตรียมความพร้อมไว้ เพราะว่าทุกสิ่งทุกอย่าง อะหยังมันจะเกิดขึ้นกับบนโลกใบนี้ เฮาบ่สามารถตี้จะฮับทราบ จะเกิดขึ้นกับตนตั๋วของเฮานั้น เฮาก็บ่สามารถตี้จะฮู้ได้ สิ่งตี้คนเฮานั้นควรจะมีก็คือ อัปปมาทธรรม ก็คือบ่มีความประมาท หลักธรรมในข้อนี้ก็คือมีคำว่าสติสัมปชัญญะอยู่สม่ำเสมอนั่นเอง และเฮาจะมีคำว่าแคล้วคลาดและปลอดภัย สติสัมปชัญญะเป๋นสิ่งตี้สำคัญตี้สุด นั้นก็คือคำว่า มีคำว่าความฮู้ตั๋ว ความระลึกได้ว่าเฮาทำอะหยังอยู่ ณ ขณะนี้ ขณะปัจจุบัน เป๋นสิ่งตี้สำคัญมากตี้สุดในชีวิตของตั๋วของคนเฮา วันพรุ่งนี้เป๋นวันอาสาฬหบุญมี หรือว่าเป๋นวันคล้ายเกิดแห่งพระคำว่าพระรัตนตรัย อันมีคำว่าพระพุทธ พระธรรม พระสงฆ์ ตี้เกิดขึ้น ย้อนไปเถิงในสมัยครั้งพระพุทธกาล พุทธองค์นั้นได้แสดงธรรมเทศนา กัณฑ์แรกคือธรรมจักกัปปวัตตนสูตร ปัญจวัคคีย์ตังห้า หื้อได้ฮู้ธรรม ซึ่งมีพระอัญญาโกณฑัญญะ นึ่งในปัญจวัคคีย์ตังห้านั้นได้บรรลุเป๋นพระอรหันต์ และก็ได้บวชเป๋นพระรูปแรกในพระพุทธศาสนา และก็ได้เผยแผ่ธรรม ต่อมาก็คือ แหมปัญจวัคคีย์ตังสี่นั้น ก็ยังได้ฟังธรรมซ้ำแหมเรื่องนึ่ง ก็คืออนุปุพพิกถา ตี้พระพุทธองค์นั้นได้แสดงธรรม ปัญจวัคคีย์ตังสี่นั้นก็ได้บรรลุเป๋นพระอรหันต์ ศรัทธาญาติโยมตังหลาย วันนี้ก็จะมาอู้โยมป้อโยมแม่ตังหลาย ถ้าเฮานึกลงไป ถ้าว่าเฮานั้นบ่มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ค้นคว้าแห่งสัจธรรม ตี้ทำหื้อเฮานั้นมีศีลธรรม มีความอยู่ดี มีความสงบ ด้วยแห่งกำว่าศีลธรรมเกิดขึ้น ถ้าหมู่เฮานั้นปราศจากศีลธรรมกั๋นอยู่แล้ว ก็เป๋นสิ่งตี้เฮานั้นจะหันได้ว่าความแก่งแย่ง ชิงดีชิงเด่น ความอยากเด่นอยากดัง มันก็จะมีก๋านเอารัดเอาเปรียบ ตลอดจ๋นเถิงพฤติกรรมของคนเฮาก็ต้องมีความเปลี่ยนแปลง มันอุปมาก็ผ่อเหมือนกับสัตว์เดรัจฉานไปโดยอัตโนมัติ ตี้เฮาอยู่ได้กั๋นและมีความสงบร่มเย็นเกิดขึ้น เพราะว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้หันอยู่แล้วว่า ผู้คนเฮาจะเป๋นเศรษฐี ยาจก วณิพก ขอทาน อย่างใดก็ต๋าม จะอยู่จั๊นวรรณะอย่างใดก็ต๋าม ทุกอย่างก็จะต้องมีความเท่าเทียมเสมอภาคกั๋น แต่คนเฮาต่างกั๋น ต่างกั๋น ทางด้านจิตใจ๋ และความประพฤติตี้เฮาเรียกว่าคุณธรรมกั๋นต่างหาก นี่ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ เพราะเหตุนี้ศรัทธาญาติโยมตังหลาย ถ้าเฮามานึกในสภาพครั้งพุทธองค์เป๋นเจ้าชายสิทธัตถะ ก็ได้ดำรงชีวิตแห่งความเป๋นฆราวาส ศรัทธาญาติโยมตังหลาย เมื่อเจ้าชายสิทธัตถะนั้น ได้หันแล้วว่าในสังคมในประเทศอินเดียในต๋อนนั้นเรียกว่าชมพูทวีป มีก๋านเอารัดเอาเปรียบกั๋น โดยก๋านตี้แบ่งจั๊นวรรณะ โดยความเป๋นมนุษย์เช่นเดียวกั๋น ได้แบ่งจั๊นวรรณะ โดยก๋านตี้มีพราหมณ์เป๋นผู้แบ่งจั๊นวรรณะเกิดขึ้น และก็จะหันได้ว่าคนตี้เกิดมาอยู่ในวรรณะจัณฑาล และวรรณะศูทร จะเป๋นวรรณะตี้มีความต้อยต่ำ มีหน้าตี้ฮับใจ๊ และเป๋นตั๋วกาลกิณี ถ้าไปนั่งอยู่บ้านใดมุมใด จะเป๋นเสนียดจัญไรจ๋น คนในบ้านหลังนั้นต้องเอาน้ำนมงัวสดๆ มาราดเทไล่ เพื่อล้างเสนียดจัญไรเกิดขึ้น และพระองค์ได้หันในก๋านเอารัดเอาเปรียบแห่งกำว่าสังคม พระองค์นั้นก็หันได้ว่าครั้งเป๋นเจ้าชายสิทธัตถะ ก็บ่สามารถตี้จะโต้ตอบกับศาสนาเดิม คือศาสนาพราหมณ์นั้นได้ และตั้งกำถามหื้อกับตั๋วเองว่า ทำไมคนเฮานั้นต้องมีความว่าแบ่งชั้นวรรณะ เพราะเหตุใด มันเป๋นเช่นเดียวกั๋น นี้ครั้งเป๋นเจ้าชายสิทธัตถะ พระองค์ได้หันสิ่งความเป๋นมาเป๋นไปของสังคมเหล่านี้ บุคคลตี้มีวรรณะสูง ก็มีฐานะมั่งคั่ง มีเงินมีทอง สุดจะพรรณนาในเรื่องความเป๋นอยู่ อาหารก๋านกิ๋นก็มีความสะดวกสบาย แต่วรรณะต่ำ เป๋นวรรณะตี้โดนเอาเปรียบอาหารก๋านกิ๋นนั้น แทบจะบ่มีกิ๋นก็ว่าได้ พระองค์ครั้งเป๋นเจ้าชายสิทธัตถะหันประก๋านเช่นนี้ว่า ทำไมหนอ คนเฮามีความแตกต่างกั๋น พระองค์นั้นก็ได้เกิดความเบื่อหน่าย และก็ได้หันว่าเราจะทำอย่างใดดี เพื่อตี้เฮาจะชนะแห่งกำว่าความเกิดแก่เจ็บต๋าย และชนะแห่งความเหลื่อมล้ำของคนในสังคม โยมป้อโยมแม่ก็จะหันได้พระองค์นั้นได้ใจ๊เวลาแสวงหา ในก๋านตี้ออกบวชแสวงหาโมกขธรรมอยู่ตึง 6 ปี๋ 6 ปี๋ตี้แสวงหาธรรมนั้นด้วยความยากลำบาก มีอุปสรรคนานานับประก๋าน หลายสิ่งหลายอย่าง ยอมสละราชสมบัติ ยอมสละลูกเมีย ยอมสละสิ่งตี้ของเป๋นตี้ฮักต่างๆ นานาเกิดขึ้น ได้แสวงหาแห่งกำว่าโมกขธรรม ลองผิดลองถูก ในสำนักครูบาอาจ๋ารย์ต่างๆ แต่ตี้ปรากฏนั้นก็คือ อุทกดาบส และอาราธดาบส ซึ่งเป๋นผู้แสวงหาโมกขธรรมเช่นเดียวกั๋น ก็โดยความแนวคิดในก๋านคือนั่งสมาธิ วิปัสสนา แต่พระองค์หันแล้วก็ว่าได้เพียงแค่แห่งกำว่าฌาน แต่บ่สามารถตี้จะบรรลุหลุดพ้นแห่งกำว่าโมกขธรรมนั้นได้ ก็ได้มาลองผิดลองถูกในก๋านอดกลั้นอาหาร ในก๋านทรมานตนแบบเก่าของดาบสตังหลาย ตี้เรียกว่ามุนี สุดท้ายก็บ่ใจ้เป๋นตางออกอย่างแท้จริง ก็เลยหันว่าตางออกตี้แท้จริงก็คือได้ยินพิณสามสาย สายแรกเคร่ง สายแรกหย่อนยาน สายตี้สองนั้นเคร่ง สายตี้สามนั้นมีความปานก๋าง มีความไพเราะเกิดขึ้น ก็เลยหันว่าทุกสิ่งทุกอย่างต้องเดินสายก๋างทั้งนั้น ก็เป๋นหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คือว่ามัชฌิมปฏิปทา ทางสายก๋าง นี่แหละโยมป้อโยมแม่ เฮาจะหันได้ว่า จะมีอะหยังก็ต๋าม จะต้องมีกำว่า ผู้สละ ผู้นำ ในหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น ตี้เฮาได้พบเจอ ได้ฮู้กั๋นอยู่มากมาย แต่ผู้คนเฮาจะเอาไปใจ๊ นำไปใจ๊ในชีวิตอย่างแท้จริง ก็มีเพียงแค่เล็กน้อยเต้าอั้น แต่ผู้คนทั้งหลาย เมื่อมีกำว่ามั่งคั่งด้วยทรัพย์สินเงินทอง มีสุขภาพร่างกายแข็งแรง และเฮาก็มีความหลงระเริงในสิ่งเหล่านั้น เหมือนกับว่าเฮาจะมีชีวิตแห่งกำว่าเป๋นอมตะเกิดขึ้น เฮาก็เลยบ่หันธรรม เพราะว่ายศถาบรรดาศักดิ์ เงินทองฐานะต่างๆ มันปิดบังไว้ แต่ถ้าเวลาเฮาได้รับความเจ็บป่วยเมื่อยไข้ พยาธิมาเบียด เช่นนั้นเฮาจะหันแห่งกำว่าสัจธรรม เมื่อเฮาหันสัจธรรมเกิดขึ้นว่า สัจธรรมในตี้นี้ก็เหมือนกับว่า ชีวิตแห่งความของคนเฮานั้นตี้ผ่านมามันมีค่ามากมาย และก็เกิดความรักในชีวิตของตั๋วเอง กั๋วแห่งกำว่าต๋ายนั้นเกิดขึ้น นี่โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า ถ้าเฮามาไตร่ตรองชีวิตทุกชีวิตมันก็ต้องมีกำว่ารักชีวิตของมันเอง จะเป๋นสัตว์เดรัจฉานหรือมนุษย์คนเฮานั้นก็ต๋าม จะมีความรักชีวิตของมันเองอยู่สม่ำเสมอ โยมป้อโยมแม่เฮาก็ลองมาดูสังเกต อย่างเช่น เวลาเฮากิ๋นข้าว เฮาแก๊นข้าว หรือว่ามีอะหยังมาบัดลมหายใจ๋ เฮาจะหันได้ว่าเฮาหายใจ๋ตางด้านเดียว และบ่สามารถตี้จะย้อนกลับคืนได้ เฮาก็จะต้องมีก๋านกิ๋นน้ำ หรือว่าเฮานั้นหื้อใผมาตบหลัง เพื่อหื้อมันเกิดแรงดัน เจ้นนั้นเฮาจะหันว่า โอ้ เกือบต๋าย แก๊นข้าว หรือว่าแก๊นอย่างใดอย่างนึ่ง นี่แหละโยมป้อโยมแม่เฮาก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เพียงแค่เศษเสี้ยวนี้เฮาก็หันสัจธรรมอย่างเกิดขึ้น แต่บุคคลผู้มีความฉลาดมีปัญญา ได้แสวง ได้น้อมนำมายังหลักธรรมและประพฤติปฏิบัติใจ๊แก้ปัญหาในชีวิตของเฮามีคุณค่า เฮาก็เป๋นสิ่งตี้เฮาจะหันว่า โอ้ สิ่งนี้เฮาก็ได้กึ๊ด เฮาก็ได้สร้าง เฮาก็ได้สร้างทรัพย์สมบัติ อันเป๋นกำว่านามธรรม เรียกกำว่าบุญ บุญในตี้นี้ก็หมายถึงความสบายอกสบายใจ๋ สบายก๋ายนั่นเอง ศรัทธาญาติโยมตังหลาย หลักธรรมตี้พระพุทธองค์นั้นได้แนะนำ ก็คือธรรมอริยสัจสี่ ก็คือทุกสิ่งทุกอย่างมันต้องมีเหตุ ผลมันจึงเป๋นเช่นนี้ และทางแห่งความดับทุกข์ก็คือมรรคมีองค์แปดนั่นเอง แต่วันนี้ตุ๊เจ้าจะอู้เถิงในสิ่งตี้หายาก สิ่งตี้หายากในโลกนี้อยู่หกประก๋านด้วยกั๋น ประก๋านแรก ก๋านตี้เฮาจะได้พบพระพุทธเจ้า ได้ร่วมชาติเดียวกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า นั้นก็หาได้ยาก เป๋นสิ่งตี้เฮานั้นหาได้ยาก เฮาจะหันได้ว่าบุคคลตี้เกิดมาพบองค์สมเด็จพระสัมมาสัมพุทธเจ้าครั้งพุทธกาลนั้นถือว่าเป๋นผู้มีบุญ เป๋นผู้มีบุญมาก ตี้ได้ฟัง ได้พบหันพระพุทธเจ้าตั๋วเป๋นๆ นี่ก็คือว่าเป๋นสิ่งตี้หาได้ยาก แต่ในชีวิตของคนเฮาปัจจุบันเฮาก็จะหันได้ว่าเพื่อตี้เฮาบ่หื้อลืมเลือน องค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาได้สร้างพุทธปฏิมาไว้กับยังวัดวางวาในแต่ละประเทศ โดยอุดมคติและความคิดของคนในประเทศนั้นๆ เอาไว้ในวัดในวา นี้เพื่อเฮาเป๋นพุทธปฏิมาเพื่อน้อมระลึกถึงองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่เฮาก็บ่ฮู้ว่าหน้าต๋าขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเป๋นเช่นใด คนในแต่ละประเทศนั้นก็จึงได้สร้างพุทธปฏิมาก็เหมือนหน้าต๋าคนในประเทศนั้นๆ ของตั๋วเอง แต่เฮาบ่ฮู้ว่ารูปปั้นตี้หน้าต๋าคล้ายองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเป๋นเช่นไร ต่อมาก็คือก๋านตี้เฮาจะได้พบผู้แสดงธรรมของพระพุทธเจ้า ก็คือก๋านแสดงธรรมของพระสัมมาสัมพุทธเจ้านั้น เฮาจะหาได้ยาก ถ้าบุคคลตี้เกิดมาร่วมชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ฟังธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นก็ถือว่าเป๋นผู้มีบุญอันยิ่งใหญ่เช่นเดียวกั๋น แต่เฮามาได้ฟังได้ศึกษา อย่างจากพระสงฆ์องค์เจ้าตี้เป๋นสมมุติสงฆ์ มาเผยแผ่หื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น ก็ถือว่าก็ยังบ่มีบุญอยู่ ดีกว่าตี้เปิ้นเล่ามาเป๋นต๋ำนานอย่างนี้เป๋นต้น ประก๋านตี้สาม ได้เกิดในดินแดนอันประเสริฐ นั้นหาได้ยาก ดินแดนอันประเสริฐ หมายถึงกำว่าดินแดนตี้เป๋นพุทธภูมิ เป๋นดินแดนแห่งความ เปิ้นฮ้องว่าภูมิประเทศตี้มีกำว่าโภชนะอาหารปัจจัยตังสี่นั้น มีความสมดุล บ่มีความอดยั้นอดอยากอย่างต่างๆ นี้ก็เป๋นเรื่องตี้หาได้ยาก ต่อมาก็คือกำว่า เกิดมาเพื่อตี้เฮาจะหันได้ว่า มีอินทรีย์ บ่มีความพิกลพิก๋าน มีอินทรีย์หรือว่าร่างก๋ายของคนเฮานั้น มีครบ 32 ประก๋านอยู่ตวยกั๋น ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าบางครั้งก็เป๋นหาเรื่องได้ยากเช่นเดียวกั๋น นี้ก็หมายถึงว่าบุคคลเฮานั้นตี้เกิดมาครบอาก๋าน 12 สามประก๋านนั้นก็ถือว่าเป๋นผู้มีบุญ ต่อมาสิ่งตี้หาได้ยากประก๋านตี้ห้านั้นก็คือ เกิดมาบ่เป๋นคนโง่เขลาหรือเป๋นใบ้ ก็เป๋นสิ่งตี้หาได้ยาก โยมป้อโยมแม่ เฮาจะหันได้ว่าคนเฮานั้น บางครั้งบางคราว เฮาจะหันได้ว่า มันมีกำว่าบ่ฮู้ ความโง่เขลาเบาปัญญานั้นมันมาก่อน อยู่สม่ำเสมอ ใผตึงบ่ฮู้อะหยังมาตั้งแต่เกิด แต่บางครั้งบางคราวเป๋นสิ่งตี้คนเฮานั้นยอมรับสภาพแห่งความเป๋นจริงบ่ได้ อย่างเช่นแห่งกำว่าเป๋นคนบ้า บางครั้งบางคราวเขาว่าเฮาบ้า แท้ตี้จริงเฮาบ่ได้เป๋นคนบ้า เขาว่าเฮาบ้า บ้าในตี้นี้ก็หมายถึงกำว่า มัวแต่ทำอะหยังมากจริงจังเกินไป บ้าในก๋านตี้ทำก๋านทำงาน บ้าในตางตี้ดีก็คือบ้าในก๋านทำบุญกุศลต่างๆ นานาเกิดขึ้น นี่ก็เป๋นสิ่งตี้เฮานั้นจะหันได้ว่า หาได้ยาก คนตี้จะเป๋นเด็กอัจฉริยะมาตั้งแต่เกิด เรียนรู้ ฮู้มาตั้งแต่เกิดนั้นก็หาได้ยาก ต่อมาประก๋านตี้หกก็คือมีความพอใจ๋ในกุศลธรรม โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า ประก๋านตี้หกเนี่ย ความพอใจ๋ในกุศลธรรม กุศลก็คือก๋านสั่งสมธรรม และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮานั้นเกิดมาส่วนใหญ่ มันบ่มีกำว่าพอ ศรัทธาญาติโยมตังหลาย กำว่าพอมีพอกิ๋นมันก็บ่มี และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนตี้เป๋นเศรษฐีมหาเศรษฐีเขาว่ามีกำว่าพอหรือไม่ บ่มี นั้น ฉะนั้นพระพุทธองค์บอกไว้ว่า น้ำทะเลบ่อิ่มน้ำฉันใด ตัณหาคนเฮาก็บ่อิ่มน้ำฉันนั้น แต่บุคคลตี้มีความว่าพอเกิดขึ้นในจิตใจ๋ ถ้าบุคคลใดพอ พอเพียงพอประมาณ จะเป๋นบุคคลตี้มีกำว่ามีบุญกุศล และก่อหื้อเกิดแห่งความสบายใจ๋ สบายก๋ายเกิดขึ้น เพราะว่าเฮาบ่ต้องไปแสวงหาอะหยังอยู่มากมาย นี่โยมป้อโยมแม่ก็คือเป๋นสิ่งตี้หาได้ยาก นึ่ง พบพระพุทธเจ้า สอง จะอยู่ใน ได้ฟังธรรมตี้พระพุทธองค์นั้นแสดงไว้ แสดงหื้อเฮาหาได้ยาก ประก๋านตี้สาม เกิดในดินแดนตี้มีความสะดวกสบาย มีปัจจัยทั้งสี่ ก็หาได้ยาก เกิดมามีกำว่าอินทรีย์ เกิดมามีความครบสมบูรณ์ บ่พิกลพิการนั้นก็หาได้ยาก เกิดมาบ่เป๋นคนโง่เขลาหรือเป๋นใบ้นั้นก็หาได้ยาก หก ก็คือมีความพอใจ๋ในกุศลธรรมนั้นก็หาได้ยาก โยมป้อโยมแม่เฮาก็ลองสังเกตดีๆ ว่า คนเฮานั้นมีเป๋นสิ่งตี้หาได้ยากในโลก ก็ว่าได้ เพราะอะหยังเล่า เหตุก๋ารณ์ตี้มันขึ้นอยู่บนโลกใบนี้ โยมป้อโยมแม่ จะเป๋นทางด้านก๋านสงคราม สู้กั๋นรบกั๋นเพื่อจะเอาแห่งคำว่าตี้ดิน ดินแดนมาเป๋นของตั๋วเอง นั้นก็เป๋นสิ่งตี้เฮาจะหันได้ว่าสงคราม เฮาบ่พอในแห่งคำว่าภูมิประเทศของตั๋วเอง ยังรบรานในประเทศอื่นๆ ล่าเมืองอื่นๆ เป๋นเมืองอาณานิคมของตั๋วเองต่างๆ นี่แหละโยมป้อกับโยมแม่เฮาก็เป๋นสิ่งตี้จะหันได้ว่ามันบ่มีความพอ ชีวิตของคนเฮาก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย มันก็บ่มีความพอ บ่มีความพอในทรัพย์สินสมบัติของตั๋วเอง บ่มีความพอในแห่งความยศถาบรรดาศักดิ์แห่งความเป๋นจริงกับของตั๋วเอง บ่มีความพอ เนี่ยมันก็เลยเป๋นชนวนเหตุแห่งความว่ากิเลส เอารัดเอาเปรียบ มีความโกรธโลภหลงสิ่งเหล่านี้เกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามีความแก่งแย่งชิงดีชิงเด่น มีความเบียดเบียนกั๋น เพราะว่าบ่มีความพอตั๋วเดียวนั่นเอง สิ่งเหล่านี้โยมป้อโยมแม่ ถ้าเฮาอู้ไปแหมอย่าง ถ้าว่าบุญญาวาสนา เฮาทำไว้เยอะๆ เฮาทำไว้มากๆ และเฮาตั้งจิตอธิษฐาน ขอหื้อกับพบพระพุทธศาสนา ในองค์สมเด็จพระสัมมาสัมพุทธเจ้า นามว่าอริยเมตไตรย ถ้าเฮาได้ฟังธรรมพุทธองค์ ในอนาคตกาลเฮาบ่ฮู้จะกลับมาเกิดหรือไม่อย่างใด แต่ถ้าเฮาจะฮู้ได้ก็คือ หื้อสร้างจิตของเฮานั้นเป๋นกุศลในตางตี้ดี ในก๋านฮักษากิ๋นตาน ในกำว่ามีความว่าเมตตาธรรม อยู่สม่ำเสมอ เฮาบ่หื้อจิตแห่งกำว่าเป๋นกิเลส มาครองจิตใจ๋ของเฮา เฮาก็คงจะมีบุญญาวาสนาอยู่ โยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหันกั๋น เฮาลองมาศึกษาดูๆ ไป ในแห่งกำว่า อย่างกับว่า โรคระบาดในตี้นี้ตี้มันเกิดขึ้น ครั้งนี้ศรัทธาญาติโยมตังหลาย เป๋นโรคระบาดตี้มันมีความว่าติดต่อได้เวย เพราะว่ามันเป๋นโรคไข้หวัด โรคไข้หวัดมันแพร่ได้เวย และเป๋นโรคตี้สิ่งตี้เฮาจะหันกั๋นได้ว่า ทำไมมันถึงเกิดขึ้น เพราะว่าคนเฮานั้นมันมีความประมาทกั๋นเกิดขึ้นอยู่มากมาย ในก๋านเอารัดเอาเปรียบประก๋านนึ่ง เชื้อโรคนี้จะเป๋นคนสร้างขึ้น หรือว่าจะเป๋นธรรมชาติ เป๋นสิ่งตี้เฮานั้นบ่ฮู้ แต่ถ้าว่าโรคนี้เฮาลองมาสังเกตดูว่าถ้าว่าเป๋นกรรมเป๋นเวร โยมป้อโยมแม่จ๋ำได้หรือไม่ว่าสมัยโรคระบาดแห่งกำว่าไข้หวัดนก ไข้หวัดนกเกี่ยวกับสัตว์ปีกต่างๆ นานาเกิดขึ้น เฮาจะหันทางก๋านแต่ละประเทศ ได้ขุดหลุม และเอาไก่ บางตั๋วก็เป๋น บางตั๋วก็บ่เป๋น บางตั๋วก็ต๋ายแล้ว บางตั๋วก็ยังหายใจ๋อยู่ ขุดลงหลุม เอาฝังทั้งเป๋น ระยะเวลาเหล่านั้นมันผ่านมา และเฮาจะหันปรากฏการณ์โรคระบาดโควิดนี้ จะนับว่าคนต๋ายข้างถนน บ่สามารถตี้จะยาอะหยังได้ ต๋ายข้างถนนเกื้อนกล้า เฮาก็นึกว่าจะมีแต่ประเทศอื่น ประเทศไทยของเฮานั้นก็มี ถ้าเฮามาดูว่า เอ๊ะ มันเป๋นกำว่า ก๋านกระทำของมนุษย์ของคนเฮาต่างหากกา อันนี้คือความกึ๊ดของตุ๊เจ้าเน่อ เป๋นก๋านกระทำของผู้คนของมนุษย์ต่างหากหรือไม่ หรือว่าเฮาดูแห่งกำว่าเจ้ากรรมนายเวร โยมป้อโยมแม่ ถ้าเฮามองย้อนไปเถิงไก่ มันก็เป๋นสัตว์ปีกตี้มีชีวิตและมีลมหายใจ๋ ถามว่ามันรักชีวิตของมันหรือไม่ มันก็ต้องรักชีวิตของมันเช่นเดียวกั๋น แต่ผู้คนเฮานั้นจะหันกั๋นว่า เพื่อบ่หื้อเจื๊อแพร่พันธุ์ เฮาก็ขุดหลุมฝังกั๋นไป ทั้งเป๋น แต่ถ้าว่าเฮาสมมุติว่ามนุษย์ของคนเฮานั้นเป๋นสัตว์ปีกแล้ว ถ้าเปิ้นขุดหลุมเฮาฝังทั้งเป๋น บนโลกใบนี้มันก็จะต้องปราศจากแห่งความว่าผู้คน มนุษย์ต่างๆ นานาเกิดขึ้น อันนี้เฮาก็มองในแง่ธรรม และเฮามามองในแหมแง่นึ่ง ก็คือคำว่าสงครามโลกครั้งตี้สาม สงครามโลกครั้งตี้สาม เฮาก็ดูผ่อ มันเป๋นสงครามเชื้อโรคตี้มันแพร่ระบาด ในครูบาอาจ๋ารย์ เปิ้นก็ยังได้อู้ได้จ๋าว่า อนาคตตางหน้า สมัยตุ๊เจ้าเป๋นเณรละ เปิ้นว่าในอนาคตตางหน้ามันจะเกิดสงครามโลกครั้งตี้สาม และเป๋นสงครามเชื้อโรค ตุ๊เจ้าก็ยังมีความหัวเราะเยาะใจ๋สมัยเป๋นเณรว่า มันจะเป๋นไปได้กา ถ้าว่าเป๋นเชื้อโรค มันก็มีนักวิทยาศาสตร์ คนกึ๊ดเคมี หรือว่าวัคซีน ยา และบัดเดี่ยวนี้เฮาดูมา มันผ่านมา 2 ปี๋แล้ว โยมป้อโยมแม่ มันก็ยังบ่มีคำว่าสงบได้เตื้อ แล้วมันก็ก่อหื้อเกิดแห่งคำว่าข้าวยากหมากแพง ทำหื้อธุรกิจต่างๆ นานานั้นมีก๋านฝืดเคือง เมื่อผู้คนเฮาได้รับชะต๋าอย่างนี้เกิดขึ้น มันก็จะต้องมีคำว่า ฉกชิงวิ่งราวขโมยไปต่างๆ นานาเกิดขึ้น โยมป้อโยมแม่เฮาก็ลองมาดู อย่างกับหนังตี้ละอ่อนชอบดูเกี่ยวกับแวมไพร์ อย่างนี้เป๋นต้น อย่างกับแวมไพร์ ศรัทธาญาติโยมตังหลาย เฮาก็มาดูผ่ออย่างกับบ่าเดี่ยวนี้ คนใดโดนแวมไพร์กัด คนนั้นจะเริ่มมีความเปลี่ยนแปลง และก็ไปเที่ยวกัดคนอื่น ก๋ายเป๋นแวมไพร์ต่อไป แล้วก็มีพระเอกเอาสารเคมีเอามาฉีดเขา และเจ้นจะหายต๋ายไปอย่างนี้เป๋นต้นเนาะ บางครั้งบางคราวก็มันก็เป๋นสิ่งเรื่องตี้น่ากึ๊ด ทุกสิ่งทุกอย่างบนโลกใบนี้ สิ่งตี้เฮาจะหันได้ว่าเฮาบ่สามารถตี้จะห้ามอะหยังบ่หื้อมันเกิดได้ แต่บางสิ่งบางอย่างนั้น มันบ่ได้มาจากธรรมชาติ มันมาจากน้ำมือของผู้คนของคนเฮานั้นกั๋นเป๋นส่วนใหญ่ แต่ความเข้าใจ๋ของตุ๊เจ้า กำว่าสิ่งตี้เฮาชนะแห่งธรรมชาตินั้นบ่ได้ ถ้าธาตุนอกก๋ายของเฮานั้นก็คือแห่งกำว่าฤดูก๋าล ฤดูฝ น ฤดูหนาว ฤดูฮ้อน ตี้มาแวะเวียนหมู่เฮา 3 เดือนพ่อง 4 เดือนพ่อง แต่ถ้าความเป๋นไปธรรมชาติของชีวิต เฮาก็หันได้ว่าก็คือความเปลี่ยนแปลงสภาพร่างกายของคนเฮา เป๋นละอ่อน เป๋นหนุ่ม เป๋นสาว และเป๋นคนวัยทำก๋านทำงาน เป๋นคนตี้มีความรู้ และเป๋นวัยชรา เฒ่าแก่ และมีความเจ็บ และก็ต๋ายไป อันนี้ก็คือเป๋นของธรรมชาติ ตี้จัดสรรมาหื้อกับสรรพสิ่งสรรพชีวิตบนโลกใบนี้ แต่ผู้คนเฮานั้นอยากจะชนะธรรมชาติไปหลายสิ่งหลายอย่าง เฮาก็จะหันกั๋นได้ว่า ไหนจะผลิตรถยนต์ เรือไป อะหยังว่ากั๋นไป ไปต่างๆ นานา ตลอดจ๋นเถิง เพื่อบ่หื้อประเทศอื่นนั้นมาข่มเหง ได้ผลิตแห่งคำว่านิวเคลียร์ระเบิดต่างๆ นี่ก็เป๋นสิ่งตี้เฮานั้นก็หันได้ว่า ผู้คนเฮาอยากจะชนะธรรมชาติอย่างแท้จริง อย่างเช่นบนอากาศก็จะต้องมีคำว่าเรือบิน แต่ก่อนนี่จะหันได้ว่าก๋านตี้จะไปต่างประเทศแต่ละครั้ง ก็จะต้องใจ๊เวลาแรมเดือนแรมปี๋ เจ้นจะไปเถิงอย่างนี้เป๋นต้นเนาะ อันนี้ก็คือความกึ๊ดของตุ๊เจ้าเน่อ โยมป้อโยมแม่ อันนี้ก็คือความกึ๊ดตี้ความสงสัยเกิดขึ้นอยู่ในจิตในใจ๋แล แล้วก็มาอู้หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น เอาละโยมป้อโยมแม่ ตุ๊เจ้าขออนุโมทนากับศรัทธาญาติโยมตี้ได้ฮับเป๋นเจ้าภาพ ไฟพลังงานแสงสว่าง ส่องมรรคหนตาง หรือว่าถนนหนตางตี้ตางนวัดได้เป๋นเจ้าภาพกั๋น ตุ๊เจ้าก็ได้ประกาศอนุโมทนาตางสถานีวิทยุคลื่น 96 ไปแล้วเมื่อวันจันทร์ วันนี้ก็ขออนุโมทนากับโยมป้อโยมแม่ ตี้ได้ทำบุญกั๋นแบบรวมๆ ขอผละอานิสงส์อันเกิดจากก๋านทำบุญแสงสว่าง จงบังเกิดโยมป้อโยมแม่ตี้ได้ทำบุญแสงสว่าง หื้อกับวัดกับวา หื้อผู้คนนั้นหันถนนหนตาง หื้อจงได้ฮับอานิสงส์เหมือนกั๋นทุกท่านทุกคน โยมป้อโยมแม่ ต่อไปนี้ก็เป๋นรายก๋านแห่งก๋านสนทนาธรรม ต๋อนนี้เวลา 5 โมง 37 นาที เฮาก็มาอู้มาจ๋าสนทนาธรรมกั๋นต๋ามเต้าตี้เฮามีเนาะ โทรเข้ามาได้เน่อ 063 163 9950 063 163 9950 โทรเข้ามาได้เนาะ บรรยากาศวันนี้อึมครึมฝนตก บางตี้ก็ตก บางตี้ก็บ่ตกเนาะ เจริญพร นมัสการครับ จะไหว้สาครับหลวงพ่อ ปราโมทย์ครับ ครับ อาจารย์กฤษครับ จ้า จ้า ได้ยินไหม อาจารย์พูดธรรมะเข้าท่า จ้า จ้า เดี๋ยวหนานสายยานเข้า ค่อยช่วยหน่อย จ้า จ้า ได้ ได้ นมัสการครับ จ้า ไหว้สา อ้าว โทรเข้ามาได้ 063 163 9950 อนุโมทนาตี้ติดต๋ามรายก๋าน มีเจ๊อุ้ย มันไข่ฮ่องเต้ แม่โจ้เนาะ เจริญพร ไหว้สาเจ้า จ้า เจริญพรแม่ หอนึ่งแล้วล่ะ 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 แม่ เอาวิทยุไก๋ เอา ฮัลโหล ฮัลโหล ได้ยินล่ะ ไหว้สาเจ้า เจ้า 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 อ๋อ วันนี้แม่เหาะ แม่ไปอัน แม่ไป อี่แม่จะไปรอฟังเสียงเก่า เอาวิทยุแม่ แม่ต้องปิดวิทยุก่อน เจ้า มันย้อนสะท้อนกั๋นแม่ ฮัลโหล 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 ได้ยินก่อแม่ เจ้า พูดมาเลย อ้าว ฮัลโหล ฮัลโหลแม่ ขออนุญาตเด้อแม่เด้อ ฮัลโหล ฮัลโหล ได้ยินก่อ เจ้า บ่ได้ยินเลยเจ้า แม่ อ้าว ได้ยินก่อต๋อนนี้ เจ้า บุญรักษา อนุญาต อ้าว โทรเข้ามาได้เด้อ 0631639950 เดี๋ยวเนาะ โทรเข้ามาได้เด้อ 0631639950 โทรเข้ามาได้ 0631639950 0631639950 อนุโมทนาตี้ติดต๋ามตางเฟซบุ๊ก มีตางเจ๊อุ้ย และช่างล่าแรมโบ้ แม่จันเพ็ญ คำโพธา คนย่าแสนดี อ้าว โทรเข้ามาเด้อ ใครจะโทรศัพท์เข้ามา อู้จ๋าสนทนาธรรมกั๋นเนาะ หรือจะถามอะหยังก็ถามได้ 0631639950 ถ้าบ่มีใผ ขอเจิญเจริญพรกับป้อหนานสายัณ ได้อู้จ๋าสนทนาธรรมกั๋นเนาะ โทรเข้ามาได้ 0631639950 ครับ ขอกราบไหว้สาในบารมีธรรมท่านเจ้าครับ ครับ โอ้ ท่านพระคุณเจ้า เข้าพรรษาปี๋นี้เปิ้นทำก๋างพรรษาก่อครับ เอ๊ะ เปิ้น บ้าน อัน เฮา เปิ้นห้ามก่อฮะ เปิ้นมีใบอัน ตางคณะสงฆ์เปิ้นมีมาตรก๋านอะหยังใดก่อครับ ปี๋นี้อะครับ ก็ยังบ่ได้ข่าวแจ้งของคณะสงฆ์นะ อ๋อ แต่ก็ ก็เห็น แต่ นะครับ ก็คงจะเป๋นแต่ละวัดกะฮะ ก็น่าได้ยินเปิ้นอู้กั๋นเนี่ย ในวิทยุของคลื่นต่างๆ ในแต่ละวัดว่าอันเปิ้นเป๋นบางตี้ครับ ว่าสบายใจก็ได้ กะ ปิ๊กบ้านได้ฟังธรรมอย่างละ ใส่แล้วก็ อ๋อ อี้ก็บ่ได้ฟังธรรมเป๋นบางตี้นะท่านเจ้าเนาะ เจ้า บางตี้สถานการณ์ก็คงหื้อจะงดกะฮะ ครับ โอ้ ส่วนใหญ่คนมาหยังก็ฟังสารที่ทุกสาม โอ้ เป๋นศีลนัก ตางบ้าน เพราะว่ามันถามศีลน้อย แต่ว่าผู้ตี้ศีลใหญ่ ศีลหลวงนี่คนขับรถงานนั่งตังลุ่ม แต่ว่าปี๋นี้อย่างใดก็บ่ฮู้เน่อ เพราะว่าอันนี้มาต๋ามตี้ ไปต๋ามสถานก๋ารณ์มันเนาะต้านเจ้า ถ้าอู้เถิงในช่วงเจ๊าก็คงใส่แล้วก็ปิ๊กบ้าน ใส่แล้วก็ปิ๊กบ้านนะ อ๋อ เนาะ ครับ ครับ แต่ ครับ จะนั่งในวิหารจะไม่ตรงไหนนะเนาะ เสาวิหารใค่จะเหลือ ใค่จะนักเลยเสาวิหารเนี่ย จะน้อยเลยเสาคนนะครับเนาะ แม่น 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 เออ มันก็ เอา พระเจ้าว่าเนาะ เออ หน้าก๋านมันไปเป๋นไปต๋ามสถานก๋ารณ์ของมันก็บ่ฮู้จะเยียะใดเนาะ อันนี้ติดแต๊แต๊นะ พันธุ์ใหม่เนี่ยจ้ะ โอ้ อันรุนแรงเหมือนกั๋นต้านเจ้าเน่อ นักอีกนักมาเถิงวันนี้เปิ้นจะควบคุมอย่างใดก็บ่ เปิ้นจะมีมาตรก๋ารอย่างใดก็บ่ มันจะล็อกอยู่ มันบ่หื้อไปหาสู่กั๋น ก็อย่างใดก็ฝากขังโว้ไปนะเจ้าเนาะ ผ่อตังกรุงเทพฯกรุงนา โอ้ ดูนะ มันน่าจะบังเกิดแล้วต้านเจ้าเนาะ โอ้ ก๋านเป๋นอยู่ก็ยากลำบาก ยังดีนะตี้มีวิทยุ มีเนี่ยตี้เปิ้นออกอันรายก๋านเนี่ยบ่าเดี่ยวเนี่ยครับ คลื่นต่างๆ เนี่ย ยังได้ฟัง ยังได้เหงา คนผู้สูงอายุเนาะ บ่ได้ไปหั้นนี่ยังได้ฟังธรรมอยู่ครับ เป๋นกู้เป๋นกิมไปต้านเจ้า หากคิดผิด เปิ้นจะได้ผลิตวัคซีนตี้มันสามารถควบคุมได้เนาะ ครับ มันเป๋นตั๋ว ถ้าคนเฮาได้ค้นคิด เพื่อตี้จะมีชีวิตรอด หรือว่า ครับ ถ้าว่าคนเฮารอดได้ ตั๋วนี้มั้ง จะเฮา จะมีก๋านเปลี่ยนแปลงความเป๋นอยู่ อายุก็จะสั้นไปแหม ความอยู่ ในวัฒนธรรมนี่มันเปลี่ยนไปของมันไปเองอะครับต้านเจ้า เปลี่ยนแปลงบ่เปลี่ยนแปลงบ่าเดี่ยวนี้เฮาไปตี้ไหนเฮาก็ต้องใส่เนาะ ครับ เมื่อปกตินี่ กฎของธนาคารว่าใด ห้ามใส่หน้ากากอนามัย สวมแว่นตา บ่าเดี่ยวนี้ ต้องใส่ จะไว้ใจ๋ใผบ่ได้ มันผ่านตรงต้านเจ้าเนาะ ครับ มันเป๋นโรคตี้มันมากับทางเดินหายใจ๋อะ มันบ่สามารถหลบหลีกได้อะ เฮาก็ป้องกั๋นอย่างบอกอย่างเจ้าบ่าเดี่ยวเนี่ย ใจ๊ผ้าแมสผ้าหยังล้างมืออย่างเดียวกั๋น ไปวัดไปวาก็อยู่ห่างกั๋น เออ เนาะ จีวิตคนเฮามันจะเป๋นโรคห่าตี้จะมาล้างโลกเหียก้าต้านเจ้าหา ก็ประมาณนั้นนะเนาะ สมัย อยุธยาก็ว่ารัตนโกสินทร์นะ โอ้ อยุธยาก็มี รัตนโกสินทร์ก็มีครับ มีสองยุคครับ ตี้โรคห่าล้าง อยุธยาโรคครับ ล้างจีวิตคนนะครับ มีสองยุคครับ มันก็ใจ๊เวลาหลายปี๋เหมือนกั๋นเนาะ โอ้ ใจ๊เวลาเมินครับ กว่ามันจะได้ยุกได้ยาอย่างมาเนี่ย อย่างเดี๋ยวนี้ซ้ำหนัก ซ้ำแพร่โวย ซ้ำรุนแรงเหมือนก่อนครับ โอ้ มีญาติโยมมาทำบุญถวาย โอ้ เตียน ครับผม ขอเก็บ เป๋นหยัง เป๋นหยัง เอาต๋ามหมดเวลาว่าเท่านั้น อ๋อ ครับ ครับ นะ ตั้งว่าอันสนทนาธรรมกับต้านเจ้าไป ก็ฟังน้ำฟังธรรมไป มันก็ มันมีเป๋นยินดีปราโมทย์ครับ หาน้ำหาธรรม ครับ มันสบายอกสบายใจ๋ ดีกว่าเฮาไปฟังอย่างอื่น มันเพลิดเพลิน มันได้แต่ความสนุกอย่างเดียว แต่เฮาฟังธรรมมันมีสาระแก่นสาร น้ำธรรมกำสอนพุทธเจ้า มันย้อมจิตย้อมใจ๋ตั๋วเก่าได้ทุกยุคทุกสมัย เฮาปฏิบัติดีกับแท้เฮา เจ้า วันนี้ขอกำใส่ขันตา ขันแก้วตังสาม หื้อป้อหนานอู้จ๋ากำเนาะ อ๋อ ขันแก้วตังสาม อันนี้มีเฉพาะภาคเหนือนะครับ ครับ เอาไปวานิดน้อยครับ ก็จะมีดอกไม้ธูปเทียน ถ้าเฮาไป ก็จะใส่ขันแก้วตังสามเป๋นอันดับแรก เข้าไปก็ไปกราบพระเจ้า กำกราบ กำไหว้ ถ้ากำไหว้เฮาไหว้หยังเฮาก็ นึ่ง โห นา โห สอง โม เม นา โห ตี้สาม โห ถ้าฮ้องอิติปิโสได้ก็ว่า อิติปิโสภะคะวา ไปเถิง โห กราบสามครั้ง กำใส่ขันแก้วตังสาม มันจะมีอยู่สามแจ่ง พุทธัง ระหัง แจ่งตี้สอง ธัมมัง วัจจตัง แจ่งตี้สามก็ สังฆีก็เป๋นนักปราชญ์ต้านผู้ฮู้ครูบาอาจ๋ารย์ตี้ว่า อ๋อ แจ่งตี้นึ่งนะครับ แจ่งตี้นึ่งว่าพุทธัง อะระหัง มันก็จะมีดอก มีธูป มีเตียน แล้วก็เอาวางในแจ่งตี้นึ่ง อะระหัง แจ่งตี้สอง มีดอกไม้ มีธูป มีเตียน วางตี้แจ่งอันตี้สอง ธัมมัง ปัจจตัง แจ่งตี้สามก็มีดอกไม้ มีธูป มีเตียน ใส่ก็สังฆัง ยะทิทัง แล้วก็ธูปสาม ฮู้ว่าจะใส่ธูปสามดอก เตียนสอง แจ่งตี้ หรือว่าจะใส่ธูปดอกเดียว แล้วก็เตียนเล่มเดียวก็ได้ เปิ้นว่าบ่ผิดนะครับ เพราะมันจะได้ใส่ตังสามแจ่งตวยกั๋นนะ เมื่อใส่เสร็จตั้งจิตตั้งใจ๋ เมื่อเถิงครบสังฆัง ยังแล้ว ติสระนังเต ตำราก็เปิ้นก็ว่า ติสระนังปูเชมิ บางตำราก็บ่มี บางตำราก็ แต่ตี้พระพุทธพระธรรมพระสงฆ์ อันนี้เป๋นกำใส่ขันตังสาม เพราะว่ากุฏิกุฏัง แก้วตังสามหมายเถิง ครับ แก้วตังสามนี้ ขันนี้ภาชนะตี้ตั้งไว้ แก้วตังสามก็คือพระพุทธ พระธรรม พระสงฆ์ เฮาถือว่าเป๋นแก้วอันประเสริฐ อันยิ่งกว่าแก้วใดในโลกเมืองคน มีนักปราชญ์ต้านผู้ฮู้ ต้านแต่งไว้ว่า แก้วในสามงามยิ่งแก้วใดในโลกเมืองคน แก้วจันตะกร้าสีแดง มีราคาแปงก้าหลายหมื่น หื้อความสุขจม จังกั๋น ออมิ่งตกสิ่งสาธารณะ หื้อลูกหลานใจ๊จ่าย มันบ่เป๋นแก้วเกินก่ายขึ้นสู่ด้านว่า อันว่าตังสามประก๋านนี้นา เป๋นแก้วอันวิเศษเลิศกว่าแก้วใดโลกเมืองคน แถมว่าแก้วแก๋มฝนแสนหา มันก็บ่แปงก้าเต้าแก้วสามประก๋าน แก้วตังหลายตังปวง เอามาแป๋นแหวนคำกวงออด อันยังบ้างแหงแตกใน เนรกันตีใส มุกก็ยังบ่สะอาดเต้าใด แถมว่าแก้ววิทูลงามใส ตังจิรประภาจมจื้น มีราคานับหมื่นตื้อ ก็หลับลุกตื่นแล้วมากิ๋น มันก็ยังเอาศีลธรรม เอาวิทูลใส แล้วก็แปง มีราคาแปงก้า เอามาตกแต่งห้อง ในโลกแห่งห้องเมืองคน มาไปเถิงบนสวรรค์ฟากฟ้า มันบอกเดียวมหาเนรปาน อันนี้มันเป๋นกำตี้นักปราชญ์ต้านได้เขียนไว้ แต่ถ้าเฮาใส่กลับ อย่างเมาใส่มันอย่างนึ่งต้านเจ้า อันนี้ มีเวลาว่าอยู่เป๋นกำ เพราะนั้นมีเวลาอยู่ ขอแห้งละ ครับ ขอแห้งจัด ครับ ครับ สามอันว่าไปเนี่ยครับ เจ้า เจ้า แก้วตังสามประก๋านนี้นะ เป๋ นแก้วอันเสดเลิศ ก็แก้วได้นะ โอ้ เมืองคน แก้วจันตะกาสีแดง มีราคาแปงนับหมื่น ก็หื้อความสุขจมจื้นใจ๋ ยังกันว่าเถิงมรณะ โอยมิ่งก็ตกเป๋นสิ่งสถาน หื้อหลานใจ๋มันบ่เป๋นแก้วเถิงต๋าย ขึ้นสู่สวรรค์ฟ้า ฟ้าบ่ไปเถิงแก้วมณี ละปา อันแท้สามภาค และจะเป๋นแก้วอันวิเศษเลิศ ก็แก้วได้น้อยเมืองคน แววแก้มฝนแสนหา มันก็บานก้าวแก้ว หา แก้วตังหลายตังปวง เอามาแป๋งกวางขอแฮง มันก็ยังฮู้บ้างแหงแตกในตังละกันตี้สา สา สา มาก็ยังสาเต้าได้ ตังแก้วจิระประภา ละกานับหมื่นตื้อ หลับลงตื่นแล้วมากิน มันก็ยังบ่เต้ารสศีลรสธรรมแห่งพระพุทธเจ้า แต่ว่าแก้ววิทูลสา วิโรจน์ ตังแก้วก็โกสีแดง ที่ละแปง เอามกย่องก็ว่างาม แต่เต้าเมืองคน เถิงสวรรค์ฟ้า แก้วสามประก๋านนี้จ้า น้องแก้ว อันเลิศอุดมมงคล เป๋นแก้วติดตั๋วติดตน ไปสู่ ยังไปเถิงแก้วมหาเนร แลนะ ปอสมควรนะ สาธุ ท่านเจ้าเนาะ ครับ อนุโมทนา ได้ไหว้สานะครับผม ครับ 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 เวลาพอดีเนาะ อ๋อ นั่น รักษาเด้อ บุญรักษา เอาละ โยมป้อโยมแม่ ก็ไว้เพียงเต้าอี้เนาะ วันนี้ ในอาทิตย์หน้าเฮาก็มาปะกั๋นใหม่ ในช่วงเข้าพรรษาเนาะ เจริญพร